อนอวมอารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีน่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วน้อง ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับฮับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาวแจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ภันเต นาสิ อะหัง นะนาจา ปะเทนโต โบกขลาปัตตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื้อมตุ้ม ยกจากลุ่มไปบน สละก๋านต๋นมีอยู่ อยู่ฮับศีลฟังธรรม พร้อมแน่อยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะตา ภันเต นาสิ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้วรกิตติกา ก็จะอำลาบอกเล่าเซิ่งต้านเจ้ารสี ว่าข้าแด่เจ้าศีลดีบุญมาก ข้านี้หากมานานอยู่ดงดันป่าไม้ นับอันได้ปี๋ปาย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ ข้าเกยผาบต่อโจร มาหลายหน ก็ป้ายก๊านบ่อาจต้านยักษ์ขา ข้าผาถนาใคร่ได้ยังวีโบกขลปัตรใหญ่ใบงาม ยักษ์ดง แห่งยักษ์ดงรามพรายเภท อันอยู่เขตปาราณสี เจ้าศีลดีผู้เฒ่าฟังกำเล่าขีญา ยินขุนนาบอดน้อยจิ่งกล่าวถ้อยจะถามว่า อ้ายยักษ์ปุ่มลามดงไพรเป๋นสันใดนั้นไส้ จิ่งใคร่ได้ยังวีของมัน จุ่งไขปันกล่าวอู้หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่า เซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กั๋นคืนสู่เขตแถมหง ใผใจ๋หยาบมันกั๋นกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ยินต่ำก้อยหมองขี ทั่วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสี้ยงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จิ่งไขกำบอกเล่าว่าแม่นเจ้าหน่อเนาบุญมี จักใค่ เจ้าเฮานี้เล่าจักปัน สอนมนต์ยันต์วิเศษ สัตรเปตคาถา แล้วไขขีญาบอกเล่าว่าแม่นเจ้าหน่อเนาใคร่ได้ยังวี อันนั้นไส้บ่ไหวบ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้วหวีใหญ่ใบงาม จักมาต๋ามอากาศ แล้วมันจักหยาดลงสู่ กิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำคาดสามเส้น มามัดเก๋ณฑ์เอาหวี อันทรงฤทธีนั้นไว จักสมใฝ่จุประก๋านแลนา ตี้นั้นเจ้าวรกิตติกา ก็นำบุปผาดวงดอกมาวาง ดอกไม้มาวางไว้เหนือขัน นำมาปันจิ่มไกร ยอเก๋ณฑ์พระตี้ไวรสี ไขกำดีกล่าวถ้อยว่า ข้าม่อนน้อย ขอสุมากรรมได้ดา อย่าในนาหยาบกล้า อันถ้อยจ๊าหากหล่อนมี กายวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกรรมร้ายโหด ขอได้โผดคุณนาแด่เต๊อะ ตี้นั้นป้อเจ้ารสี ก็ไขกำดีกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนา กรรมนานาหม่นเศร้า ป้อนี้เล่าบ่หล่อนหัน แม้นมีก็ขอวางปันปงขาด อันเจ้าน้อยนาฏจักไปสู่เวียงใจ๋ไปนา สอดด้านป่าดงนา สอดนา นากระหยาบ อย่าได้กันคราบลาวี มีฤทธีเรืองราบ แป๊ยักษ์หยาบ ผาบเสียงไขว้จุมปูแด่เต๊อะ กันว่าเจ้ารสีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกา ก็ยอมือสาก้มกล่าว ครบรอบเล่าสามตี้ แล้วถอยหนีลาพรากออกไปจากคูหา ด้านดงนา ป่ากว้างเลาะเลียบข้างดอยจัน 15 วันบ่เส พดขึ้นไปผาสาทแห่งต๊าวราชราชา ยอมือสาก้มกล่าวไหว้ต๊าวเจ้าปุรี ต๊าวปาราณสียศอาจก็โอกาสจะถามว่า ดูราจายรามหนุ่มน้อย เจ้าใฝ่หอยสังจะจิ่งพดมาจิ่มใก้ มาน้อมไหว้นมัสก๋านเจ้ากุมารน้อยนาฏ กันต๊าวราชจะถามแสงไขกำงามบ่จ๊า ว่าเจ้าว่าตั๋วแห่งข้า ม่อนน้อยได้ยินถ้อยขีญา อันเสนาปกเป่าว่าแม่นคนเฒ่าเฒ่าหญิงจาย ไผผาบยักษ์พรายเผตกล้าต๋น เจ้าฟ้าผาบปาลาจักยกธิดายอดซอยเป๋นกู้หอยเมียแป๋ง อันยักษ์ปากแดงบาปกล้าสังมากาบกว่ากิ๋นคน มันอยู่หนแห่งห้องติดสะต้องแดนใด ขอจะไขกล่าวอู้หื้อข้าฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นต๋นเต้าเจ้าห่อใจ๋ ก็จี๊มือไปสุดศอก ไขจ๋าบอกต๋ามรายว่ายักษ์ผีพรายบาปใบ้อยู่ป่าไม้ไพรสน มากิ๋นคนข้ามเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจสูงขนาดเต้าเป้าตาน ใจ๋มันหาญหลายหลากฤทธีมากนำ นำนากิ๋นประจาไพร่ไต ปอจักเสี้ยงไขว้ตังเมือง เยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขี เสียงดนตรีเปียะพาด ดักเสียงขาดยินบอย ปานดังปอยอันแห่งเมืองใหญ่กว้างมองได้ ไพร่ไตหลายใหญ่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่ป่าดงไพร พ่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบจักกั้นกาบต๋นต๋าย คนยิ่งใจ๋น้อยใหญ่บ่เตียวไต่ไปมา ละเกหาเป่าว้างเป๋นเมืองห่างมองผ่าน หาสำราญบ่ได้เจ้าหน่อไท้บุญนา จักอาสารบผาบกับยักษ์หยาบดงตาน หากเจ้าผันผาบได้ยักษ์บาปใบ้เป๋นผี โขงปุรีนั้นเล่าจักยกหื้อเจ้าบัดเดี่ยว ยักษ์จะเหลียวต้านต่อว่าจักยกนางน้อยหน่อราชธิดาลูกพญามวลหมู่อันมีอยู่ปาลา ในเขตสีมาแห่งข้าอยู่ถ้วนนาปุรี เป๋นยิ่งดีจุผู้พรหมจารีอยู่จุคนคนแลนา ตังสุตวาส่วนเจ้าวรกิตติกาหน่อเนา ฟังเต้าเจ้าไขปัน ก็มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่พระผู้บานหน่อเจ้าฟ้า อันว่าตั๋วแห่งข้า มาไก๋ บ่มีใผเป๋นกู้กั๋นได้ หมู่โยธาตังเสนา อาจกล้าจักไปฆ่าพงไพร หื้อมันต๋ายบ่ไหวแล้ว ข้าไท้ยังขอน้ำเผิ้งปอเต๋มหม้อ ฝ่ายขาวดำต่อยาวา ขอหื้อได้มาครบไขว่ เต้ายศใหญ่ปาราณสี ฟังเจ้าบุญมีโอกาส จึงถอยวาดกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ น้ำเผิ้งใส่องค์หาย ฝ่ายคำใหม่บ่เว้น รอมสามเส้นยาววา จักดังดาแต่งหาง ตั้งม้าจ๊างวางไป เถิงยามในพูกเจ้า จักหื้อเก๊าเสนา หื้อเขามาพร้อมหน้ากั๋น ต๋นเจ้าฟ้าห่อใจ๋ ได้จ๋ำเรอะจ๋าไขเมี้ยนขาด ก็หื้ออำมาตย์ต่างต๋น ห้างลี้ป๋นมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว อำมาตย์เร็วแต่งห้าง ยังม้าจ๊างต่างดา ตังปืนยาอาจหน้าไม้ อย่าหลอไว้เอาไป เต้าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เซ้าสายังหย่อนตี้ในบ่อนห่อใจ๋ ก็มีวันนั้นแลนา ปุณณติวเส กันวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าห่อใจ๋ ก็หื้อเสนาในผู้ใหญ่เอาค้อน ให้ก๋องหลวงหื้อคนปันปวง มวลหมู่ได้ขวาดฮู้สัญญาว่า วันนี้นาจักผาบยักษ์กล้าหยาบพงไพร ส่วนโยธาหลายอาจกล้า เข้ามาพร้อมหน้าลานหลวง เต๋มหอคงใหญ่กว้าง หมู่ม้าจ๊างใหญ่หยาด โยธาอาจหลายลำ เต๋มสนามจุดาวต๋น ต้านเต้าปาราณสี หันโยธามีอ่านหมื่น มีใจ๋จื้นเจยบาน กันว่าโยธาหารพร้อมแล้ว เต้าต๋นแก้วปาราณสี ก็ขึ้นขี่หัตถีตั๋วอาจ ส่วนเจ้าน้อยนาฏบุญนา ก็ไกลกล้าขี่จ๊างตั๋วเอก อ้างมงคลจุมรีป๋น แวดล้อมแหนแห่อ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นเป๋นสาย โยธาหลายโห่ฮ้อง สนั่นก้องดินดาน เต้าผู้บานธิราช และเจ้าน้อยนาฏวรกิตติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตัน ก็มีวันนั้นแลนา อันว่าเจ้าวรกิตติกาหนุ่มเนา กันเต้าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา หิมดอยผาถ้ำกว้าง อันยักษ์อยู่สร้างไปใน บ่ไกลบ่ไก๋แต๊โสด ได้ 1 โยชน์กัณนา เจ้าวรกิตติกาหนุ่มเนา ก็ตันเล่าไขกำ บอกเจ้าหอคำยศอาจ ว่าจุ่งหื้ออำมาตย์โยธา ตังเสนามวลหมู่ จอดยั้งอยู่รอท่าตั๋วแห่งข้าคนเดียว จักรีบเตียวไปสู่ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กั๋นเจ้าจ๋าเมี้ยนขาด ต๋นต๊าวราชปาราณสี ก็หื้อโยธา มีมวลหมู่จอดยั้งอยู่เป๋นสาย ตั้งใหญ่ตั้งหยาดใหญ่เป๋นต้าพกอยู่ท่าเล็งดู ก็มีหั้นแลนา ส่วนเจ้าบุญจูหนายอดซอย กั๋นกลัวก่อนกล่าวถ้อยไขปัน ก็รีบเร็วปันบ่จ๊า เตียวเข้าป่าดงเขียวไปคนเดียว บ่จอดต่อเต้ารอดคูหา เจ้าบุญหนาน้อยนาฏ ก็ถ้อยวาดอธิษฐานว่าแม่นสมปานแห่งข้า บ่ตกกว่าหายหนี ปารมีจาติแล้ว บ่คลาดแคล้วหายหน ขอหื้อมนต์วิเศษ สาตรเปตคาถาอันฮ่ำเฮียนมาแต่เก๊าจากป้อเจ้าฤๅษี นำเอาวีโบกขรพรรดิมาหื้อข้ามัดต๋ามราย ผาบแป๊พรายเผตกล้าเจ้าหน่อลาอธิษฐาน แล้วเอาน้ำเผิ้งหวานหม้อใหญ่เสกมนต์ใส่ลงไปรีบเร็วไว วางไว้ตี้จิ่มไกลคูหาก็มีวันนั้นแล บ่เมินหนาใจ้จา แหงนผ่อฟ้าปายบน เป๋นดั่งฝนเมฆฟ้า จักตกกว่าดินดาน ลมแฮงปานปะปึ้ง แล้วเป่งลึ้งหายไป จักไขบอกเล่าเถิงเจ้าหน่อเนาวรกิตติกา อันดันดงหนาป่าไม้ไปจะใจ๋คนเดียว ดันดงเขียวเถื่อนถ้ำ ย่ำข้ามน้ำดงไพร กั๋นค่ำตี้ไหนก็ยังหัน กั๋นแจ้งก็ดันดงตัน หลายคืนวันบ่อันใดก็ไปจวบใส่อาสรม แห่งเจ้าอุดมบุญกว้าง ป๊ำเป็งสร้างตางถ้ำ ก๋างดงดำป่าไม้ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพระตี้ไหว้ฤๅษี มีศีลดีสะอาด บ่ได้ขาดมานาน อยู่ดงดานป่ากว้าง นับอ่านอ้างหลายวาสา เตวดามวลหมู่ฮักษาอยู่ดงตัน ต่างก็ปากั๋นมาไหว้ตังเตปะไท้ดงดอน ทิพยธรอาจกล้า ยักษ์สอดล่าดงหนา กั๋นพดมาสู่รอด บ่ก็บ่ละตอดนมัสก๋าร สัตว์ดงดานกระหยาบ บ่กั๋นกาบเบียนกั๋น จุมเข้ามันมวลหมู่ ต่างได้อยู่สวัสดี ย้อนฤๅษีบุญกว้าง บ่ห่างล้างตังสิ้น เป๋นอาจิณกึ๊ดฮอด บ่ละตอดภาวนา มีเมตต๋าใฝ่ฮอย สัตว์ใหญ่น้อยจื้นโจยบานอยู่มานาน เนิ่นจ๊ายังมีนางฟ้าสาวสวรรค์วิบากตัน จ่องกองได้ลงสู่ห้องหิมพานต์ เอาวิญญาณก่อเกิดในดอกบัวผาเสริฐนำนา เป๋นโอปติกาเลิศล้ำ อยู่ก๋างน้ำบกธรณี กันทะมีหอมหื่น เป๋นตี้จื้นเอาใจ๋ ก๋างดงไพรป่ากว้าง อยู่จิ่มข้างศาลา แห่งตาปะสาผู้เฒ่า ศีลบ่เศร้าทรงธรรม ก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ พระตี้ไวรสี เติงยามดี อาบน้ำจำระพร่ำกายา ก็จากศาลาตี้อยู่ ลงไปสู่บกธรณี สังกามีหลายหลาก ว่ากลิ่นหอมแผ่เอาใจ๋ เป๋นดอกอันใดหอมหื่น สังหอมจื้นยินดี เจ้ารสีบุญจู เล็งแลดูจอดไขว้ ก็หันดอกบัวใหญ่ดีงาม พงบานจามกรีกลีบอา ดอกใหญ่กว่าล้อเกวียน หรือเต้าเสวียน ตี้ใส่เข้าแห่งคนหนุ่มเนา จาวเมืองวรรณะเรืองสีใส น้อมกวัดไขว่ไปมา ยินสังกาบ่น้อย กึ๊ดคะค้อยในใจ๋ ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้มาบ่เกยหัน รอยกู้ฝันบ่ตื่นบ่แจ้งจื้น ในใจ๋มาสงสัยแต่เล่า จึงเตียวเข้าไปจู เล็งแลดูดอกสอย ก็หันเด็กน้อยเป๋นญิง ฮูปเป่าปิงผาเสริฐ ก็บังเกิดคุณนา ใจ๋เมตต๋าข้าค้อย จึงอุ้มเด็กน้อยเร็วปัน รีบผายผันคืนสู่ยังตี้อยู่ศาลา แล้วต๋าปะสาบุญใหญ่ก็น้อมไหว้อธิษฐานว่า แม่นสมปานจาติแล้ว บ่คลาดแคล้วหายหนี ก็ขอหื้อน้ำนมมีหลั่งย้อย จากนิ้วก้อยมือขวา กันต๋าปะสาผู้เฒ่าอธิษฐานเล่าในใจ๋ น้ำนมก็ไหลออกจากปุ้งเข้าปากเด็กน้อย ได้จื้นจ้อยกิ๋นนม ในอาสรมป่ากว้าง ก๋างต้าตางหิมพานต์ เจ้าทรงญาณบุญใหญ่ จึงแป๋งจื้อใส่เด็กน้อย หื้อได้จื้นจ้อยแถมสะเหล สวัสดีไปนาว่านางหน่อลาปทุมมา เหตุนางนี้นามาเกิดในบ่อดอกบัวเลิศเจียงคานก็มี โดยประก๋านดังนี้แลนา ถัดแต่นั้นไปเจ้าสินใสผู้เฒ่า เลี้ยงนางหน่อเนาปทุมมา โดยผาลาลูกไม้มีบ่ไร้ดงตัน ตังเผือกมันหลายแล มีจุแง่ดงรี เมินหลายปี๋ขวบเข้านางหน่อเนาปทุมมา มีวัยยาขึ้นใหญ่ อายุไขว่ 16 ปี๋ นาชมนางดีใจ้จา ดังนางฟ้าไปบน สู่เมืองคนลุ่มใต้ พระตี้ไวรสี พิจารณาดีค่ำเจ้า ว่าควรหื้อหน่อเนาบุตรา จากเฮาลาไปอยู่ตี้แก้วกู้สถาน จักเจยบานหลายหลาก บ่ลำบากเคืองใจ๋ แม่นรอไปเมินจ๊า เจ้าลูกหล้าญิงจาย จักเตียนหมายกล่าวถ้อยว่า ปาหื้อดอยเสียสะหลี ว่าเจ้าสินดีผู้เฒ่าอยู่ป่าเศร้าดงดอน เอาสาวนอนร่วมห้องในแก้วกู้ศาลา เหตุนี้นาอย่าจ๊าควรเอาลูกหล้าสายต๋าจากศาลาแก้วกู้ หื้อไปอยู่นอกเขตเจ้าวิเศษสินใส ก๋านกึ๊ดใจ๋เมียนแล้วก็ออกไปแอ่วดูดี หันแจ้งตี้งามต๋า ก็ยอมือสากราบไหว้ยังเตปะไท้เมืองบน ก็บันดลไหว้วาดเป๋นผาสาทสามจั๊นตั้งอยู่หั้นดีหลี ภายในมีเครื่องใจ๊พร้อมเสียงไขว่จุอันอัน แล้วไขปันบอกเล่าหื้อนางหน่อเนามาอยู่ตี้แก้วกู้หอจันทน์ก็มีหั้นแลนา ตี้นี้จักวันนานาจะเล่าเถิงเจ้าหน่อเนาวรกิตติกา อันจากปราเตศต้องเข้าสู่ห้องดงตาน ได้หลายวันยิ่งลำดันเถื่อนธรรมดงไพร กั๋นค่ำในก็ยังจอดกั๋นแจ้งรอดเตียวหน ลัดไพศาลป่าไม้ดังกล่าวไว้ หนหลังมาเตวดาป่าเศร้า ดลใจ๋เจ้านำตาง ลัดดงขวางมาสู่ยังตี้อยู่ป้อละสี เจ้าบุญมีน้อยนาถหันผาสาทงามต๋ากลางดงนาป่าไม้ อยู่จิ่มไกลโบกขรณี ถัดนั้นยังมีศาลาแห่งต๋าปะสาผู้เฒ่า เจ้าหน่อเนาบุญนายินสังกาเตไส จึงเข้าไปใก้เล็งดู ก็หันยังบุญจูบยอดซอยแงมบ่น้อยปทุมมา อยู่ในผาสาทผังกาผาสาท ส่วนนางน้อยนาถบุญนา หันใจ๋มาตางหน้าบ่เนินจ๊าเร็วไว เจ้าก็เข้าไปในลี้ซ่อนอยู่ในบ่อนผังกา เจ้าวรกิตติกา หน่อไท้เข้าไปจิ่มไกล จะถามว่าดูรา ญิงรำหน่อเนาสันใดเจ้าหันข้าหลบหลีกหน้าเร็วไว อยู่ภายในซ่อนลี้ตั๋วข้านี้มาไกล หลงดงไพรป่าเศร้า ใคร่ถามเจ้าสักกำ สังใจ๋ดำล้ำตี้เข้าซ่อนลี้หายต๋า หรือนางบุญนาหน่อเนาหันตั๋วข้าเจ้าบ่งาม คราข้าใคร่ถามกล่าวอู้ ว่านางสังมาอยู่ดงนา หรือเจ้าเป๋นเตวดาอยู่ฟ้า หลงแหล่งลาจุมปู ขอเอ็นดูตั๋วปี้ อันมาจากตี้มาไก๋ ขอจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วน 10 ต๋อนตี้ 1 ก็บังคมสม ำเร็จเสด็จ ก็วันนี้พระธรรมเตสนา สุวรรณพรหมมา ลำดับลำดาได้มาเถิงผูกถ้วนตี้ 10 ก็หลังจากตี้วรกิตติกาปราบปรามยักษ์จ๋นป่ายก๊าน ได้รับชัยชนะ และได้เป๋นเจ้าบ้านเจ้าเมืองปาราณสี แต่โดยบุญญาบารมียังบ่มาเถิงตางดีนี้ ยังบ่มาเถิงตางนี้เตื้อ จะต้องไปศึกษา ไปฮ่ำไปเฮียน ไปหาประสบการณ์นักอยู่ ก็ล่ำลาป้อพญาปาราณสี ดั้นด้นเข้าสู่ป่าไม้ไพศาล ในระหว่างเดินตางค่ำไหนก็นอนหั้น เอานกเอาหนูเป๋นเปื้อนเป๋นฝูง ได้ยินเสียงนกเสียงหนู เก็บผลหมากรากไม้เป๋นอาหารตางเข้าไป จ๋นกระทั่งบัดนี้ เข้าไปเถิงใก้ยังอาสรมของป้อฤๅษีในก๋างป่า แล้วก็ได้ไปหันใส่ปทุมมาลูกสาวป้อฤๅษีตี้เกิดจากดอกบัว ก่ำลังจะปบปะหันกั๋นตั๊กตายกั๋นอยู่ เวลาก็ใก้จะหมดลง ก็เลยขอโป่งวางไว้ เดี๋ยววันต่อไปตุ๊ลุงจะเอามาอู้มาจ๋ามาสรุปเรื่องราวต่อเนาะ ก็ค่อยติดต๋ามฟังกั๋นไปเนาะ ธรรมเตสนาเรื่องนี้มีตึงหมดกั๋นอยู่ 18 ผูก ก่ำลังขึ้นสู่ผูกตี้ 10 เนาะ ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นมา วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนาะ ในระหว่างตี้หลังไมค์ ใผมีเจตนาใค่ตานร่วมกับวัดวังสิงห์คำ แจ้งเข้ามาได้ตลอดเวลาเนาะ ขอบุญคุณแก้วเจ้าตังสามปกห่ม ครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร ญาติโยมศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ท้องฟ้ามืดบด ฝนตกซอยๆ เหลียวผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋าง